हेलो स्टूडेंट्स क्लास टेन इंग्लिश आट द हाई स्कूल हाईस्क हमें लगे पहले क्लास टेन मन क्लास टेन इंग्लिश लगे आट द हाई हाईस्क आम पढ़वा ये देख पिले इंट्रोडक्शन अच्छी पहले मन रख आज नो तुम्हें सब जानो महात्मा गांधी वाज बोर्न ইন আমি কোভারা এইটিন সিক্সটি নাইন অঠারশো অনস্তরীতে জন্মগ্রহণ করলে ওয়াজ ওয়ান অফ দ টলেস্ট লিডর্স অফ দ ওয়ার্ল্ড সে জন ভালো লিডর লে নেতা সারা বিশ্বর হলো হি ওয়াজ দ গ্রেটেস্ট অফ আওয়ার ইন্ডিপেডেন্স মুভমেন্ট তাঁকর ভূমিকা স্বাধীনতা মানক স্বাধীনতা আন্দোলন হলে গুরুত্বপূর্ণ লা হি ওয়াজ पपुलारी कल्ड सीता मन को हि व्वाज पपुलारि जनप्रिय स्नेह खुशी मैंने कहते कफ नेसन जी पिता पिता भावे कह जा कि मन को बट बिफोर हि बिकेम महात्मा गा महात्मा इन इज लैटर लाइफ बट बिफोर हि बिकेम महात्मा जो ग्रेट सोल कैटर लाइफ ପରେ ଯେଉଁ ମହାତ୍ମା ନାମକରଣ ପୂର୍ବରୁ ସେ ଗାନ୍ଧୀ ରିସିଭ୍ ହିଜ୍ ଇୟର୍ଲି ଏଜୁକେସନ୍ ଗାନ୍ଧିଜୀ ତାଙ୍କର ପ୍ରାଥମିକ ଶିକ୍ଷା ଗ୍ରହଣ କରିଥିଲେ ଆଟ୍ ରାଜକୋଟ ଇଂଲିଶ ସ୍କୁଲ୍ ଇନ୍ ରାଜକୋଟ ଇନ୍ ଦ ଷ୍ଟେଟ୍ ଅଫ୍ ଗୁଜୁରାଟ ଗୁଜୁରାଟ ରାଜ୍ୟରେ ଥିବା ହେଲା କି ରାଜକୋଟ ସହରର ବା ରାଜକୋଟର ରାଜକୋଟ ଇଂଲିଶ ବିଦ୍ୟାଳୟରେ ସେ ତାଙ୍କର ପ୍ରାଥମିକ ଶିକ୍ଷା ସମ୍ପାଦନ କରିଥିଲେ ଲାଟର ପରେ ইটি বেম এ ফুল প্লেষ্ট হাইস্কুল আণ্ড কেম টু নজ ৰাজী সময়ত ইপূৰ্ণ অনুদান প্ৰাপ্ত হাইস্কুল নামেৰে পৰীক্ষিত হ'ল যোনটাকি নাছিল তাৰ ৰাজকোট হাইস্কুল ৰূপেৰে নাই কি গান্ধী মেট্ৰিকুলেটেড ফ্ৰম দি স্কুল ইন এইটিন এইটি চেভেন অঠৰশ সতাশী মচহে গান্ধীজী সেই স্কুলে মেট্ৰিক পৰীক্ষা দিছিলে আজ অফ এইটিন অঠৰ বৰ্ষ বয়সৰে আফটৰ ইণ্ডিপেণ্ডেন্স ইটিন ফৰ্টিছেভেন স্বাধীনতা পৰে মাহত্মা গান্ধী হ'লে কি মানে চৰি স্বাধীনতা পৰে দ স্কুল ৱাজ ৰেমড এই স্কুলৰ নাম বদলাই ৰখা হ'ল বা আওিৰে ৰখা হ'ল কণ মহ গান্ধী হাইস্কুল ইন অনৰ অফ দ ফাদৰ অফ নেচন জাতিৰ পিছত সন্মান জানাই সেই বিদ্যালয়ৰ নাম ৰখা যায় মহান্ধী হাইস্কুল ভাৱেৰে মনক পেলাই আকৰ্ডিং টু চেভেৰাল আকাউণ্ট চেভেৰাল আকাউণ্টছ ক'লে আমি কয় বিভিন্ন ঘটনাৱলী হ'লে কি বিভিন্ন ঘটনাৱলী বা বিভিন্ন কাৰ্য দৃষ্টিৰু লাগি গান্ধীজী বা গান্ধী ৱাজ নট চ' ব্ৰিলেণ্ট গান্ধী এতিয়া ব্ৰিলেণ্ট ষ্টুডেণ্ট নেকি

হলকে কোন ম্যাথমেটিক্স আংলিশ্রে ভালো লেং এবং দুর্বল লে কেউ জিওগ্রাফি মানে ভূগোলরে তাঁর অনেক খারাপ অক্ষর লা যদিও হি ডিড নট হ্যাভ এনী হাই রিগার্ড ফর ইজ আবিলিটি যদিও তাঁর কিছু উচ্চ দক্ষতা নাই হি ওয়াজ্রোনি সে আশ্চর্য হয়ে যাতে হেন ওন হি ওন প্রাইজেস অ্যান্ড স্কলারশিপ যেতবে সেকলারশিপ প্রাইজেস পা প্রাইজ পাওলে সে কে য না আশ্চর্য হয়ে যা বুঝিপারছ পেয়েছি দেখবী ল্যাটস রিড দ ফলোইং টেস্ট টু নো সম মোর ইন্টরে ফ্যাটস মনে লেটস রিড দ ফলোইং টেস্ট নিম্নলিখিত পড়া টু নো সম মোর্ ইন্টরে ফ্যাক্ট কিছু আকর্ষণীয় মজাদার কারণ বিষয় গান্ধীজি অন গান্ধীজি এক্সপ্রেসেন্স অফ হাই স্কুল ডেজ আজ হি হিমসেলফ

প্যারাগ্রাফ পড়ুচি সে কোচি দেখ আই ওয়াজ নট রিগার্ডেড আজ এ ফুল আট দ স্কুল পেল মনে হলা রে পরিচিত হলে কি পরিচিত নি আজ এ ফুল আট দ স্কুল মনে করদ্যা হলে কি আট দ হাই স্কুল মানে উচ্চ বিদ্যালয়ের যে হাই স্কুল সে পড়ুতে মু বোকা ভাব ফুল কে বোকা জিলে হলে কি ফুল অর্থ বোকা মু বোকা ভাবরে উচ্চ বিদ্যালয়ের পরিচিত নথিলি হেল্লি বা মই বোকা নীতি স্কুলে বুজি পাৰোঁ পেলাই মই যে হাইস্কুল পঢ়ু যেতিয়া মই বোকা নালি আই অলৱেজ এঞ্জয়ড দফেকচন অফ মাই টিচৰ্ছ হ'লে কি মন বুজোৱা কি ক'ম ক'ত মই সৰ্বদা শিক্ষক মানক স্নেহ কু উপভোগ কৰ অলৱেজ এঞ্জয় উপভোগ কৰা আফেকশন ক'লে স্নেহ অফ মাই টিচৰ্ছ মোৰ শিক্ষক মানৰ স্নেহ শ্ৰদ্ধা কোনো সবুবলৈ উপভোগ কৰি বুজি পাৰ ସାର୍ଟିଫିକେଟ୍ସ ଅଫ୍ ପ୍ରୋଗ୍ରେସ୍ ଆଣ୍ଡ କ୍ୟାରେକ୍ଟର ୟୁଜ୍ ଟୁ ବି ସେଣ୍ଡ ଟୁ ପ୍ୟାରେଣ୍ଟସ୍ ଏଭ୍ରି ଇୟର୍ ପ୍ରତିବର୍ଷ ପିଲା ମନେକ ପ୍ରତିବର୍ଷ ହେଲା କି କ'ଣ କୁହା ହେଉଛି ନା ସାର୍ଟିଫିକେଟ୍ସ ଅଫ୍ ପ୍ରୋଗ୍ରେସ୍ ହେଲା କି ଅର୍ଥାତ୍ ମନେକ ସାର୍ଟିଫିକେଟ୍ ଅଫ୍ ପ୍ରୋଗ୍ରେସ୍ କହିଲେ ମାନେ ଯିଏ କ'ଣ ଶ୍ରେଣୀ ଯେଉଁଟା ଆଗକୁ ଯିବା ବୁଝିପାରୁଛ ନା ନା ପଦୋନ୍ନତି যেটা বুঝিপার কি মানে কোণ কোচনা শে আগুক যাবার সার্টিফিকেটস গুড়ি বুঝিপারছ প্রমাণপত্রগুড়ি যেটা মনে করি ষষ্ঠ সপ্তম প্রত বর্ষ যে দিয়ে যাই প্রগতিপত্র দিয়ে যাই সেগুড়ি অ্যান্ড এ মানে বুঝিপারছ পিল চরিত্র সম্পর্কিত সার্টিফিকেট বা প্রমাণপত্রগুড়ি দিজ ইউজ টু সেন্ড টু পাখু পঠা যায় এভ্রি ইয় প্রত বর্ষ বাপা বৌ পা পিতা পঠা যা ବୁଝିପାରୁଛ ପିଲେ ଆଇ ହ୍ୟାଡ଼ ମନକ ଆଇ ନେଭର୍ ହ୍ୟାଡ଼୍ ଏ ବ୍ୟାଡ଼୍ ସାର୍ଟିଫିକେଟ୍ ବୁଝିପାରୁଛ ପିଲା ମୋର ମନକ ଆଇ ନେଭର୍ ହ୍ୟାଡ଼୍ ଏ ବ୍ୟାଡ଼୍ ସାର୍ଟିଫିକେଟ୍ ମୋର କିଛି ଖରାପ ପ୍ରମାଣପତ୍ର ନଥିଲା ପିଲା ସାର୍ଟିଫିକେଟ୍ ଅର୍ଥ ଥିଲା ପ୍ରମାଣପତ୍ର ବୁଝିପାରୁଛ ହେଲା କି ମୋ ସମ୍ପର୍କରେ କୌଣସି ଖରାପ ପ୍ରମାଣପତ୍ର ନଥିଲା ହେଲା କି ଇନଫ୍ୟାକ୍ଟ ପ୍ରକୃତରେ ହେଲା କି ପ୍ରକୃତରେ ପ୍ରକୃତରେ ଆଇ ଇଭିନ୍ ଓନ୍ ପ୍ରାଇଜେସ୍ ମନକ ପ୍ରକୃତରେ ଆଇ ଇଭିନ୍ ଓନ୍ ପ୍ରାଇଜେସ୍ ଆଫ୍ଟର୍ ଆଇ ପାସ୍ଡ୍ ଆଉଟ୍ ସେକେଣ୍ଡ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ହେଲା କି ସେକେଣ୍ଡ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ କଥା କହିଲେ ଦ୍ୱିତୀୟ ଶ୍ରେଣୀ ହେଲା କି ଦ୍ୱିତୀୟ ଶ୍ରେଣୀ ଦ୍ୱିତୀୟ ଶ୍ରେଣୀ ପାସ୍ କରିବା ପରେ ଦ୍ୱିତୀୟ ଶ୍ରେଣୀ ଉତ୍ତୀର୍ଣ୍ଣ ହେବା ପରେ ହେଲା କି মু কিনে না মো পুরস্কার সম্পর্ক মনে কর বা মুীয় শ্রেণী উত্তীর্ণ হওয়া পরে মো পুরস্কার পাই বুঝিপারছ লাগে আই ইভিন ওন প্রাইজেস মু পুরস্কার পাটর পরে আই পাসড আউট দ সেকেন্ড স্টাণ্ডার সেকেন স্টাণ্ডার্ড যেত দ্বিতীয় শ্রেণী ক্রস কলি দ্বিতীয় শ্রেণী পাস কলি অতিক্রম কলি পুরস্কার পাইি ইন দ ফিফ হ্যান্ড ମନେକ ପଞ୍ଚମ ଓ ଷଷ୍ଠ ଶ୍ରେଣୀରେ ଥିଲାବେଳେ ଆଇ ଅପଟେଣ୍ଡ ସ୍କଲାରସିପ୍ସ୍ ଅଫ୍ ରୁପିଜ୍ ଫୋର୍ ଆଣ୍ଡ ଟେନ୍ ରେସ୍ପେକ୍ଟିଭଲି ମନେକ ଚାରି ଟଙ୍କା ଓ ଦଶ ଟଙ୍କାର ଛାତ୍ରବୃତ୍ତି ମନେକ ସ୍କଲାରସିପ୍ ଗୋଟେ ବୃତ୍ତି ଛାତ୍ରବୃତ୍ତି ଯେଉଁଟା କୁହାଯାଇଥାଏ ପାଇଥିଲି ଆଣ୍ଡ ଆଚିଭ୍ମେଣ୍ଟ ଆଚିଭମେଣ୍ଟ କୃତିତ୍ୱ ହେଲା କି ଫର୍ ହ୍ୱିଚ୍ ଆଇ ହ୍ୟାଭ୍ ଟୁ ଥ୍ୟାଙ୍କ ଗଡ଼୍ ମନେକ ଥ୍ୟାଙ୍କ ଗୁଡ଼୍ ଲକ୍ ମୋର୍ ଦ୍ୟାନ୍ ମାଇ ମେରିଟ୍

टू थैंक गुड लक मोर सौभाग्य को मु कौन कन्न्यवाद जन कौपाई दैन माइ मेरीट मोर भले से मन को मोर मेधा अपेक्षा मोर ज्ञान अपेक्षा मु सौभाग्य को है मुझ मो मोबाइल जो सौभाग्य मुझे भाग्य सहित भाग्यो पुरस्कार से मो सौभाग्य को धन्यवाद जन बुझिपार जन बोली कहला कि बुझीपार निशिन्द्र थी पहले मोर फास्ट आंसर बा फास्ट पाराग्राफ था চেকেণ্ড পাৰাগ্ৰাফ দেখ কোৱা যায় কি চেকেণ্ড পাৰাগ্ৰাফ দেখ পিলে নোট কৰি দব পিলে ৱাৰ্ড লিখি দব পঢ়িব ভাল হ'ব হেল কি দেখ মাই অ'ন ৰিকলেকশন ইজ দনে ক' মাই অন ৰকচন ইজ দিন নট হাভ এনি হাই ৰিগাৰ্ড ফৰ মাই আবিলি মনক ভালচে বুজ আগে চে কওঁ মনক

ହାଇ ରିଗାର୍ଡ଼ ଫର୍ ମାଇ ଆବିଲିଟି ମାନେ ମୋର ମନକ ନିଜର ସାମର୍ଥ୍ୟ ଉପରେ ମନକ ଆବିଲିଟି କଥା କହିଲା ସାମର୍ଥ୍ୟ ସାମର୍ଥ୍ୟ ଉପରେ କୌଣସି ବିଶେଷ ସମ୍ମାନ ନଥିଲା ବୁଝିପାରୁଛ ହାଇ ରିଗାର୍ଡ଼ ମାନେ ସମ୍ମାନ ହେଲା କି ମୋର ସାମର୍ଥ୍ୟ ଉପରେ ମୋର କାପାସିଟି ଅନୁସାରେ ମୋର ସକ୍ଷମ ଉପରେ ମୋର ସେମିତି କିଛି ମାନେ କ'ଣ ସମ୍ମାନ ନଥିଲା ବୁଝିପାରୁଛ ପିଲା ଆଇ ୟୁଡ଼୍ ଟୁ ବି ଆଷ୍ଟ୍ରୋନିଷ୍ଟ ପିଲା ଭଲସେ ବୁଝ ହୁଏନ୍ ଏଭର୍ ଆଇ ଓନ୍ ପ୍ରାଇଜେସ୍ ଆଣ୍ଡ ସ୍କଲାରସିପ୍ ଯେତେବେଳେ ମୁଁ ପ୍ରାଇଜେସ୍ କହିଲି କ'ଣ ପୁରସ୍କାର ସ୍କଲାରସିପ୍ କହିଲେ ବୃତ୍ତି ଯେତେବେଳେ ମୁଁ କ'ଣ କହୁଥିଲି ନା ପୁରସ୍କାର ଆଉ କ'ଣ ବୃତ୍ତି ପାଉଥିଲି ଆଇ ୟୁଜ୍ ଟୁ ବି ଆଷ୍ଟ୍ରୋନିଷ୍ଟ ହେଲା କି ମନକ ଯେତେବେଳେ ମୁଁ କ'ଣ ପୁରସ୍କାର ଏବଂ ଛାତ୍ରବୃତ୍ତି ଜିତୁଥିଲି ବା ପାଉଥିଲି ମୁଁ ସେତେବେଳେ ଆସ୍

যে গাৰ্ডেড কৰা মোৰ যত্নশীল ঠাই কিন্তু মনক মোৰ অতি সতৰ্কতাৰ সৈতে মোৰ চৰিত্ৰ প্ৰত্যেক যত্নশীল ৰি মনে ক' কিন্তু মই অতি সতৰ্কতাৰ সৈতে মোৰ চৰিত্ৰ প্ৰত্যেক যত্নশীল ঠি দিষ্ট মন ক ভাল চে দেখ লিষ্ট লিটিল ব্লেমিছ ড্ৰিউ টিঅছ ফ্ৰ মাই আইজ ভাল চে লাইন মানে বুজ ক' কোৱা है कि लिस्ट मैंने कम लिट लिखे अल्प ब्लेमिस ड्र्यू टीयर्स फर माय आईज कौन, थला ना एपर मनको, मनको, कौन dream, थी ये मन को मन को ब्लेमिस कह ब्लेमिश कहकर ब्लेमिस कह त्रुटि किसी भूल कि भी अति कम्रे भूल में टिके कि भी भूल है ड्यू टीयर माए आईज मो आखिर लुह भरी जाऊँगा अर्थात एमती कि सामान्य टिके भी भूल त्रुटि मो आखिरी लुह

ଭଲସେ ଦେଖ ଲାଗି ମନେକ ଯେତେବେଳେ ମୁଁ କିଛି ତ୍ରୁଟିର ହକି ମୁଁ କିଛି ଭୁଲ କରିଦେଉଥିଲି ତ୍ରୁଟି କରିଦେଉଥିଲି ମୋତେ ଗାଳି ଦେବା ମନେକ ମୋତେ ଏକ ଗାଳି ଦେବା ଗାଳି ଦେବା ଠିକ୍ ବୋଲି ଶିକ୍ଷକଙ୍କୁ ଲାଗୁଥିଲା ଏହା ମୋ ପାଇଁ ଅସହ୍ୟ ହେଇପାରୁଥିଲା ଇଟ୍ ୱାଜ୍ ଅନବିୟରେବୁଲ୍ ଫର୍ ମି ଅନବିୟରେବୁଲ୍ କହିଲେ ମୋତେ ଅସହ୍ୟ ହେବା ସହ କରିପାରୁନଥିବ ଯେଉଁଟା ବୁଝିପାରୁଛୁ ଯେତେବେଳେ ମୁଁ ଭୁଲ୍ କରୁଥିଲି ଆଇ ମେରିଟେଡ଼୍ ଅ ସିମ୍ ଟୁ ବି ସିମ୍ ଟୁ ଦ ଟିଚର୍ ଟୁ ମେରିଟ୍ ମନେକ ଏ ରିବ୍ୟୁକ୍ ରିବ୍ୟୁକ୍ ମାନେ ଗାଳି ଦେବା ହେଲା କି ଯେତେବେଳେ ମୁଁ କିଛି ଭୁଲରେ ଶିଖିବ ମୋତେ ଗାଳି ଦେବାର ଆସୁଥିଲା ମାନେ ମୋତେ କିଛି ଗାଳି ଦେଉଥିଲେ ଏହା ମୋ ପାଇଁ ଅସହାୟ ହେଇପଡ଼ୁଥିଲା ଆଇ ରିମେମ୍ବର ହାଭିଙ୍ଗ୍ ୱାନ୍ସ୍ ମୋର ମନେ ଅଛି ଆଇ ରିମେମ୍ବର କଥା କହିଲେ ମୋର ମନେ ଅଛି ହାଭିଙ୍ଗ୍ ୱାନ୍ସ ରିସିଭ କର୍ପୋରାଲ୍ ପନିଶମେଣ୍ଟ ପିଲେ ମନେ କର୍ପୋରାଲ୍ ପନିଶମେଣ୍ଟ କଥା କହିଲେ ଶାରୀରିକ ଦଣ୍ଡ ମୋର ମନେ ଅଛି ଏଠାରେ କ'ଣ ମହାତ୍ମା ଗାନ୍ଧୀ ନିଜେ କହିଛନ୍ତି ଚାପ୍ଟର ଫାଇଭରେ ତାଙ୍କର ହେଲା କି ଏଠାରେ ମୋ ମନେ ଅଛି କ'ଣ ନା ମୋର ମୁଁ ଥରେ ଶାରୀରିକ ଦଣ୍ଡ ପାଇଥିବାର ମୋ ମନେ ପଡ଼ୁଛି ହେଲା କି ବୁଝିପାରୁଛ ପିଲେ ଆଇ ଡି ନଟ୍ ସୋ ମଚ୍ ମାଇଣ୍ଡ ଦ ପନିଶମେଣ୍ଟ ଆଜ୍ ଦ ଫ୍ୟାକ୍ଟ ଦ୍ୟାଟ୍ ଇଟ୍ ୱାଜ୍ କନସିଡ଼୍ ମାଇ ଡିଜର୍ଟ୍ ଭଲ ସେ ମନେକ ଏଠି କ'ଣ କୁହାଯାଉଛି ହେଲା କେ ମନେକ ମୁଁ ଏହି ଦଣ୍ଡକୁ ମନେକ ସେ ଆଇ ଡିଡ଼୍ ନଟ୍ ସୋ ମଚ୍ ମାଇଣ୍ଡ ଦ ପନିଶମେଣ୍ଟ ମୁଁ ଏ ଦଣ୍ଡକୁ ଏତେ ଗୁରୁତ୍ୱ ଦେଇନଥିଲି କାରଣ ହେଲା ଦ ଫ୍ୟାକ୍ଟ କାରଣ ହେଲା କେ କାରଣ ବୁଝ ଆଗେ କାରଣ କ'ଣ ନା ପ୍ରକୃତରେ ଏହା ପ୍ରାପ୍ତ କରିବାର ମୁଁ ଯୋଗ୍ୟ ଥିଲି

মনেক ৱেট ক'লে কান্দিবা পি টি এছ কলে বলৰে হ'লে কিতবাৰে দণ্ড পাইক বলৰে কান্দি পকাই দি মধ্য কি বলৰে পি এছলি ক'লে বলৰে কান্দিবা বুজি পাৰ ৱেবটে কান্দিবা ৱিপ্ৰ ৱেবাৰ্ট ষ্টাঞ্চ কান্দি পকাইলি পি টি এছ লি অৰ্থাৎ বলৰ সৈতে কান্দি পকাইলি বুজি পাৰ্চ পিলে বৰ্তমান দেখি দনেক দ আই ৱাজ ই ফাৰষ্ট ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ମନକ ସେଇଟା ବୋଧହୁଏ ଘଟିଥିଲା ମନ ସେତେବେଳେ ବୋଧହୁଏ ମୁଁ ପ୍ରଥମ କିମ୍ବା ଦ୍ୱିତୀୟ ଶ୍ରେଣୀରେ ପଢ଼ୁଥିଲି ହେଲା କି ମନକ ଏଥିରେ ମହାତ୍ମା ଗାନ୍ଧୀ କହିଛନ୍ତି ହେଲା କି ବୋଧହୁଏ ସେ ଯେଉଁ ଘଟଣା ଘଟିଥିଲା ଅର୍ଥାତ୍ ଯେଉଁଟା ସେ ଶାରୀରିକ ଦଣ୍ଡ ତାଙ୍କୁ ଦିଆଯାଇଥିଲା ବୋଧହୁଏ ମୁଁ ପ୍ରଥମ କିମ୍ବା ଦ୍ୱିତୀୟ ଶ୍ରେଣୀରେ ଥିଲି ବୁଝିପାରୁଛ ଦେର୍ ୱାଜ୍ ଆନାଦର ସଚ୍ ଇନ୍ସିଡେଣ୍ଟ ଡ୍ୟୁରିଙ୍ଗ ଦ ଟାଇମ୍ ୱେନ୍ ଆଇ ୱାଜ୍ ଇନ୍ ଦ ସେଭେନ୍ଥ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ହେଲା ବୁଝିପାରୁ ସେଠାରେ ମଧ୍ୟ ଅନେକ ଘଟଣା ଘଟିଥିଲା ଯେତେବେଳେ ମୁଁ ସପ୍ତମ ଶ୍ରେଣୀରେ ଅଧ୍ୟୟନ କରୁଥିଲି ସେତେବେଳେ ମଧ୍ୟ ଅନେକ ଘଟଣା ଘଟିଥିଲା ବୁଝିପାରୁଛ ଇନ୍ସିଡେଣ୍ଟ କହିଲେ ଘଟଣା ଡ୍ୟୁରିଂ ଦ ଟାଇମ୍ କଥା କହିଲେ ଏଇଟା ସମୟ ଯେଉଁଟାକି ସପ୍ତମ ଶ୍ରେଣୀରେ ପଢ଼ିଲା ପରେ ଅନେକ ଘଟଣା ମଧ୍ୟ ଘଟିଥିଲା କ'ଣ ଘଟିଥିଲା ଦେଖିବା ବିଲେ ହେଲା କି କ'ଣ ଘଟିଥିଲା ଏଇଠି ଦେଖିବା ମନେକ ଦୋରାବ୍ଜୀ ଇଦୁଲ ଜି ଜିମି ହେଲା କି ୱାଜ୍ ଦ ହେଡ଼ମାଷ୍ଟର୍ ଦେନ୍ ସେହି ସମୟରେ ମନେକ ସେହି ସମୟରେ ଦୋରାବ ଜୀ ଇଦୁଲୀ ମନେକ ଇଦୁଲ୍ ଜି ଜିମି ନାମକ ହେଲା କି ମନେକ ସେହି ସମୟରେ କ'ଣ ନା ଦୋରାବ୍ଜୀ ଇଦୁଲ ଜି ଜିମି ନାମକ ଜଣେ ପ୍ରଧାନ ଶିକ୍ଷକ ଥିଲେ ହି ୱାଜ୍ ପପୁଲାର୍ ଏମଙ୍ଗ ଦ ବଏଜ୍ ହେଲା କି ଆଜ୍ ହି ୱାଜ୍ ଏ ଡିସିପ୍ଲିନିନ୍ ଏ ମ୍ୟାନ୍ ଅଫ୍ ମେଥଡ଼

ক্ৰিকেট কম্পলছৰী ফৰ দ বয়জ অফ অপৰ ষ্টাণ্ডাৰড সি কণ কৰিলে মনক পেলাই অপৰ শ্ৰেণীৰ বালকমান মনে ক' জিমনাষ্টিক্স আ মনে ক'পৰ শ্ৰেণীৰ বালক মানে হ'লে জিমনাষ্টিক্স ক'লে কুস্তি হ'লে ক্ৰিকেট কলে জান ক্ৰিকেট ক' সেই বাধ্যতমূলক কৰিলে অৰ্থাৎ উপৰ শ্ৰেণীৰ পিলা মানে সিৰে ক' কুস্তিৰে বা জিমনাষ্টিকে ক্ৰিকেটে ভাগ নেবা বাধ্য বুলি সেই নিয়ম কৰিলে বুজি পাৰছ আই ডিছলাইক ডিব মনেক আই ডিছলাইক ডিব অৰ্থ ক' পাই মন কোনো উভয়ক পচন্দ কৰ নে ডিছলাইকে না পচন্দ কৰিব বুজি পাৰ মই উভয়ক না পচন্দ কৰি আই নেভৰ টুক পাৰ্ট ইন এনি এচৰচাইজ ক্ৰিকেট অৰ্ ফুটবল বিফৰ দে ৱে আৰ মেড কম্পলছৰি মনে ক' হ'লে কি মনে ক'লেছে বুজে ক' এই ভৰি এই দুইটা মনক সেই কওঁ আই নেভৰ ভালচে বুজ আগে ক' কোৱা হ'ল আই নেভৰ টুক পাৰ্ট ইন এনি এসাইজ মোক ক্ৰিকেট কৈ চৰিকাইজ ক্ৰিকেট আৰু ফুটবল ମୁଁ କ୍ରିକେଟ୍ କିମ୍ବା ଫୁଟବଲ୍ ଭଳି କୌଣସି ଖେଳରେ ଅଂଶଗ୍ରହଣ କରୁନଥିଲି ବିଫୋର୍ ଦେ ୱେ ଆର୍ ମେଡ଼୍ କମ୍ପଲସରୀ ମନେକ ଯେତେବେଳେ ପର୍ଯ୍ୟନ୍ତ ଏଇଟା ବାଧ୍ୟତାମୂଳକ ହୋଇନଥିଲା ବୁଝିପାରୁଛ ବାଧ୍ୟତାମୂଳକ ହେବା ପୂର୍ବରୁ ମୁଁ ଏଗୁଡ଼ା ଅଂଶଗ୍ରହଣ କରୁନଥିଲି ବୁଝିପାରୁଛ ଯେତେବେଳେ ଏଇଟା ବାଧ୍ୟତାମୂଳକ ହେଉନଥିଲା ତା ପୂର୍ବରୁ ମୁଁ ଅଂଶଗ୍ରହଣ କରୁନଥିଲି ହେଲା କି ତା ପଦକ୍ଷେକ କ'ଣ କୁହାଯାଉଛି ଦେଖ ପିଲେ ମାଇଁ ସାଇନେସ୍ ୱାଜ୍ ୱାନ୍ ଅଫ୍ ଦ ରିଜନ୍ସ ଫର୍ ଦ ମନକ ଆଲୁଫନେସ୍ ହୁଇଚ୍ ଆଇ ନାଓ ସି ରଙ୍ଗ ମନକ କ'ଣ ପାଇଁ ନା ମନକ ଦେଳ କ୍ରୀଡ଼ାରୁ ଦୂରେ ରହିବାର ଗୋଟିଏ କାରଣ ଥିଲା ବୁଝିପାରୁଛ ନା ନାହିଁ ଆଚ୍ଛା ସେ କ'ଣ କହୁଛି ମାଇଁ ସାଇନେସ୍ ୱାଜ୍ ୱାନ୍ ଅଫ୍ ଦ ରିଜନ୍ସ ମାନେ ମୋର କ'ଣ ମନେକ ମୋର କ'ଣ ଥିଲା ଲାଜ କୁଳା କ'ଣ ମୁଁ ଯେଉଁ ଲାଜ କୁଳା ଥିଲି ସେଇଟା ହିଁ ଗୋଟିଏ କାରଣ ଥିଲା ଏଗୁଡ଼ିକ ଠାରୁ দূরে রা হলি যা কি নাও আই সি আই নাও সি রং যেটা কি নিজে ভুল বলে ভাবু বুঝিপারছ না আলোকনাস কে দূরে রহবা সে যে কার্য দূরে রহাওয়া হল কে মোর কেবল গোটিয়ে গুণ লা দূরে রহবা সে কাজর কেউটা না লাজকু আপন দূরে যেটা কি এবার ভুল বলে ভাবু নাও আই সি রং মতো ভুল বলে এবার লগুচি বুঝিপারছ আই হ্যা আই হ্যাড দে ফলস নোসন দ্যাট জিমনাষ্টিক্স হ্যাড নথিং টু ডু ই এজুকেশন মনে করলি আচ্ছা মোটর সেত ভ্রান্ত ধারণা লা ফলস নোসন কে ভ্রান্ত ধারণা ভ্রান্ত ভুল ভাবনা লা দ্যাট কোণ মনে কর্রান্ত ধারণা কন জিমনাষ্টিক শিক্ষার কিছু সম্বোধ নাই বল এজুকেশন কে শিক্ষা মানে কুস্তিটা শিক্ষা সহ সম্বোধ না মো যে ভাবনাটা ভুল থাকে বলে মু এবার জাঁলি বুঝিপারছ টুডে আই নো দ্যাট বর্তমান মুখ টুডে আই নো দ্যাট বর্তমানে জাণুছি যে দ্যাট ফেজিকেল ট্রেনিং হল কে ফিজিকা ট্রেনিং সুড হ্যাভ মস প্লেস আজ এ ট্রেনিং মানসিক মেণ্টা ট্রেনিং কলে মানসিক শিক্ষা হল কি ট্রেনিং কথা কে শিক্ষা হল কে মানে বর্তমান মুুছি যে বা আজ জি যে পাঠ্যক্রমে করিকুম কথা কে পাঠ্যক্রম মানসিক শিক্ষা ভাল শাৰীৰিক শিক্ষা ৰচিত বুলি এতিয়া বুজি পাৰিলে কি এতিয়া বুজি পাৰিব দেখিয়া মই ষ্টাঞ্জা থ্ৰী দেখা দেখ দ ৰিজন ফৰ মাই ডিছলাইক ভালছে পিলে বুজ বা পাৰাগ্ৰাফ টু থ্ৰী এইট ৰীজন ফৰ মাই ডিছলাইক ৱাজ মাই কিজায়াৰ টু চৰ্ভ আজ নু মাই ফাদৰ পিলে ভালছে বুজ ক' মনক সৰ্ভ কলে সেৱা কৰিব নষ্ট টু মাই ফাদৰ হেলকে মনে কাপাংক সেৱক ৰূপে কাজাৰ আন্তৰিক ইচ্ছা মনে কর দ রিজন ফর মাই ডিসলাইক আউ গোটাই গোটা পূর্বে পড়লে সাইনেস লাজকুড়াটা সে দূরে রয়েবার আনন্দ থাক দ রিজন ফ ফর ডিসলাইক ওয়াজ কিন ডিজার ওয়াজ কি আন্তরিক ইচ্ছা কিজায়ার কথা ডিজায়ার কলে ইচ্ছা কিজেয়ার কলে আন্তরিক ইচ্ছা ଟୁ ସର୍ଭ ଆଜ୍ ଏ ନର୍ସ ଟୁ ମାଇ ଫାଦର ମୋ ବାପାଙ୍କର ଜଣେ ସେବକ ରୂପେ କାର୍ଯ୍ୟ କରିବାର ମୋର ଆନ୍ତରିକ ଇଚ୍ଛା ଥିବା ଏଇଟା ମଧ୍ୟ ଥିଲା ଅନେକ କାରଣ ହେଲା କି ସେ ଖେଳରୁ ଦୂରେଇ ରହିବା ବୁଝିପାରୁଛ ଯେଉଁ ପୂର୍ବରୁ ପର୍ଯ୍ୟନ୍ତ ଗୋଟେ କାରଣ ଥିଲା କ'ଣ ଲାଜ କୂଳ হ্যাঁ যেটা গান্ধী লাগকু লা সেপাকে সে কোণ লা খেল এবং জিম্নাষ্টিকা সে যে কোণ ফুটবল ক্রিকেট দূরে রয়েছে আউটাই কারণ লা কোণ সে বাপা সে তা মনে কর সে তাপাঙ্ক হলে জন ভালো সেবক হবার ইচ্ছা মানে কাজ করে বুঝিপারছ না বাপাঙ্কর জন ভালো সেবক হবার কাজ করিবার যে আন্তরিক ইচ্ছা লা সেইটা আউটাই কারণ বুঝিপারছ পেলে। কোণ না আসুন স্কুল ক্লোজ মনে কর বিদ্যালয় শেষ হওয়া মাত্রে আই উড হৰি হোম বিগিন চৰ্ভিং হিম মনেক মই তৰ্ তৰাই ঘৰক আছোঁ এবাৰ আৰম্ভ কৰি বা সেৱা কৰি বুজি পাৰ্চ কম্পলছৰী এচাইজ কেম ডাইৰেক্টলি ইন দ ৱে অফ দি সৰ্ভিস ভালচে বুজ কম্পলচৰী এচাইজ হ'লে কি মনে ক ব্য়তূলক ভালসে মনে ক ব্য়তূলক ক্ৰীড়া বা ব্য়ায়াম যি কথা কোৱা ହେଲା କମ୍ପଲସରୀ ଏକ୍ସରସାଇଜ୍ କୁହାଯାଇଛି ଜାଣିଥିବ ଯେଉଁ ଡ୍ରିଲ୍ କାସ୍ କରାଯାଏ ତୁମର ହେଲା କି କମ୍ପଲସରି ଏକ୍ସରସାଇଜ୍ ବା କମ୍ପଲସରୀ ବାୟାମ୍ ବା କ୍ରୀଡ଼ା ହେଲା ଏହି ସେବାରେ ପ୍ରତ୍ୟକ୍ଷ ପ୍ରତିବନ୍ଧକ ଭାବେ ମୋ ପାଇଁ ଉଭା ହେଲା ମନେକ ଡାଇରେକ୍ଟ ଲିନ୍ ଦୁ ୱେ ଅଫ୍ ସର୍ଭିସ୍ ଏଗୁଡ଼ିକ ହେଲା ପ୍ରତ୍ୟକ୍ଷ ଭାବରେ ମୋ ପ୍ରତିବନ୍ଧକ ହୋଇଗଲା ବୁଝିପାରୁଛ ମୁଁ ଏଇଟା ଭାଗ ନେଲି ନାହିଁ ବୁଝିପାରୁଛ ଆଇ ରିକ୍ୱେଷ୍ଟେଡ଼୍ ମିଷ୍ଟର ଜିମ୍ ଟୁ ଏସ୍ଏମ୍ ଟିମି ମନେକ ମୁଁ ମିଷ୍ଟର ଜିମିଙ୍କୁ ক' কলি মনক মোক ভালছে মনক হ'লে মই ৰিকুৱেষ্টেড আই ৰিকেষ্টেড মই অনুৰোধ কলি মিষ্টৰ জিমি কোন টু এচেপ্ট মি অৰ্থাৎ মতে মুক্ত কৰিবিক মনক জিমনাষ্টিকাৰ বা জিমনাষ্টিকুস্তি ভৰি খেল ঠাৰো মই মুক্ত কৰিব এচেপ্ট ক'লে মুক্ত কৰিব মতে ছাই মোৰ মতে মানে ক' অনুমতি দে মই ন খেলিব হ'লে চ' দাইড বি ফ্ৰী টু ছাই ফাদৰ যা দ্বাৰা কি মোৰ বাপাংৰ ক' কৰি পাৰিবি নেবা কৰিবলৈ কি বাপা সেৱা কৰিব মতে জিমনাষ্টিক্স ৰ মুক্তি দিব মোৰ প্ৰধান শিক্ষক মিষ্টৰ বা শ্ৰীযুক্ত জিমি কোনো অনুৰোধ কলি বট হি ৱুড নট লিচন টু মি কিন্তু সেই মোৰ মনেক সেই মোৰ কথা শুনিলে নে অৰ্থাৎ মোৰ অনুৰোধকে প্ৰত্যখ্য়ান কলে ନାଓ ଇଟ୍ ହାପେଣ୍ଡ ଦ୍ୟାଟ୍ ୱାନ୍ ସାଟର୍ଡ଼େ କ'ଣ ହେଇଛି ଦିନେ ଏହା ଘଟିଲା ଏକ ଶନିବାର ଦିନ ଘଟିଲା କ'ଣ ନା ୱେନ୍ ୱି ହାଡ଼ ସ୍କୁଲ୍ ଇନ୍ ମର୍ଣ୍ଣିଂ ଯେତେବେଳେ ସଖାଳ ସ୍କୁଲ୍ ଥିଲା ବୁଝିବା କେ ପିଲେ ଯେତେବେଳେ ହେଲା କି ସକାଳେ ଆମ୍ଭମାନଙ୍କ ସକାଳ ସ୍କୁଲ ଥିଲା ମନକ ମାନେ ସେମାନଙ୍କ ଦିନେ ଶନିବାର ଏପରି ଘଟଣା ଘଟିଲା ଯେ ସକାଳେ ଆମ୍ଭମାନଙ୍କର ବିଦ୍ୟାଳୟ କାର୍ଯ୍ୟକ୍ରମ ହୋଇଥିଲା ବା ସକାଳେ ବିଦ୍ୟାଳୟ ଥିଲା ଆଇ ହ୍ୟାଡ଼୍ କମ୍ ଫ୍ରମ୍ ସ୍କୁଲ୍ ଟୁ

ইন দ আফটৰনুন হ'লে কি মতে ঘৰু বিদ্যালয় আছবাৰ ওলাই বুজি পাৰ্চ আই হেড টু কম ফ্ৰম মানে কম হোম টু আমাৰ সকা মানে বুজ সেই কৈছে সখে স্কুল থাকে আই হেড কম ফ্ৰম হোম টু স্কুল মতে ঘৰু স্কুল আছে ফৰ জিমনাষ্টিক্স মানে কুস্তিপাই বা জিমনাষ্টিকাই আট ফ'ৰ অ' ক্লক হ'লে কি চাৰিটা বেলেগ হ'লে এমি এক ঘটনা ঘটিছিল হ'ল কি আই হাড ন' ৱাচ মোৰ পাখেৰে ঘণ্টা নাছিল হল কি ଦ କ୍ଲାଉଡ଼ସିଭ୍ ଡିମି ଆକାଶରେ ମନେକ ଆକାଶରେ କ'ଣ ହେଉଥିଲା ଆକାଶରେ ଆଚ୍ଛାଦିତ ବାଦଲ ସତେ ଯେପରି ମୋତେ ଠକି ଦେଇଥିଲା ଡିସିପ୍ କରି ଠକି ଦେବା ହେଲା କି ଆକାଶରେ ଯେଉଁ ବାଦଲ ଘେରି ରହିଥିଲା ସେ ସମୟ ଠିକ୍ସେ ଜଣା ଯାଉନଥିଲା ମୋତେ ଜଣାଗାନି କେତେଟା ବାଜିଛି ବୋଲି ବିଫୋର୍ ଆଇ ରିଜ୍ ଦ ବିଫୋର୍ ଆଇ ରିଚ ଦ ସ୍କୁଲ୍ ମନେକ ପିଲେ ବିଫୋର୍ ଆଇ ରିଜ୍ ଦ ସ୍କୁଲ୍ ଦ ବଏଜ୍ ହ୍ୟାଡ଼୍ ଅଫ୍ଟ ମନକ ହେଲା କି ସ୍କୁଲରେ ପହଞ୍ଚିଲା ପୂର୍ବରୁ ହେଲେ ବା ପହଞ୍ଚିଲା ବେଳକୁ ସବୁ ବାଳକମାନେ ଯାଇସାରିଥିଲେ ହେଲା କି ଦ ନେକ୍ସଟ୍ ଡେ ପରଦିନ ମିଷ୍ଟର ଜିମି ଏକ୍ଜାମିନିଙ୍ଗ୍ ଦ ରୋଲ ଯେତେବେଳେ ରୋଲ୍ କଲ୍ କରୁଥିଲେ ଆଟେଣ୍ଡେନ୍ସ ପକାଉଥିଲେ ବୁଝିପାରୁଛ ହେଲା କି ଫାଉଣ୍ଡେଡ଼ ମିକଡ଼ ଆପସେଣ୍ଟ ଦେଖିଲେ ମୁଁ କ'ଣ ଅଛି ଆପସେଣ୍ଟ ଅଛି ବୋଲି ବିଙ୍ଗ୍ ଆକ୍ଡ ଫର୍ ଦ ରିଜନ ଅଫ୍ ଆପସେଣ୍ଟ ହେଲା କି ମନକ ରିଜନ୍ ଅପସନ୍ ଆଇ ଟୋଲ୍ଡ ହିମ୍ হোৱাট হাড হাপেণ্ড হল কি যাছ ঘটি থাক যাহ ঘটি থাকে যাচ ঘটি থাকে যাচ ঘটিল কৈলি হ'লে কি হি ৰিফিউজ টু বিলি মি আণ্ড অৰ্ডৰ মি টু পে' ফাইন অফ ৱান টু অনা বুজি পাৰ্চে চি মোৰ কথা বিশ্বাস কলে নাই ৰিফিউজ বিলি মি মোৰ কথা বিশ্বাস কলে নাই ଏବଂ ଗୋଟିଏ କିମ୍ବା ଦୁଇ ଅଣା ଫାଇନ୍ ଦେବାକୁ ଅର୍ଥାତ୍ ଜୋରିମାନା ଦେବାକୁ ଆଦେଶ କଲେ ବୁଝିପାରୁଛ ବୋଇଲେ ଗୋଟିଏ କିମ୍ବା ଦୁଇ ଅଣା ଜୋରିମାନା ଦେବାକୁ ସେ ମୋତେ ଆଦେଶ କରିଥିଲେ ବୁଝିପାରୁଛ ହେଲା କି ମନକ ଯାଇଛି ଆଇ ୱାଜ କନଫ୍ଲିକଟେଡ଼୍ ଅଫ୍ ଲାଇମ ମନକ ଆଇ ୱାଜ୍ କନଫ୍ଲିକଟେଡ଼୍ ଅଫ୍ ଲାଇମ କଥା କହିଲେ ମାନେ ମୁଁ ମିଛ ମାନେ ମିଛ କହିବାରୁ ମୁଁ ଦଣ୍ଡିତ ହୋଇଥିଲି বুজি পাৰ্চ হ'লে কি বুজি পাৰ্চ ন মিছ কহবাৰ দণ্ডিত হৈছিল মানে ক'লে সেই মিছ কৈ ন তথাপি কৈ নে গান্ধীজী কিন্তু দণ্ডিত হৈছিল দিপলি পেণ্ট মি যোনাকি মতে গভীৰ ভাৱে যন্ত্ৰণা হেল্লি আচ্ছা হাও ৱাজ আই টু প্ৰুভ মাই ইনচেন্স মই মোৰ নিৰীহত ইন'চেন্স ক'লে নিৰীহত কিপলিব কিপৰী বা প্ৰমাণ কৰি হেল কি দ' ৱে হ'লে কি কোনো মোৰ সমাধানৰ বাট নই ক্রাড ইন ডিফ আঙ্গুইস হল কি মুহ ক্রায়ে কে কান্দি আঙ্গুইস কথা কলে মন দুঃখে মানসিক দুঃখরে মু কান্দিলি হল কি গভীর দুঃখে মু কান্দিলি আই স দ্যাট মুখিলি যে এ ম্যান অফ ট্রুথ মস্ট অলসো বি এ ম ম্যান অফ যে হল বা এই ঘটনার হৃদবোধ হল যে জন সচোট ব্যক্তি হল জনে এ ম্যান অফ ট্রুথ কথা কলে সচোট ব্যক্তি মস্ট অলসো বি এ ম্যান অফ কেয়ার সে কন হওয়ার দরকার জন সচোট ব্যক্তি যত্নশীল ব্যক্তি হওয়া উচিত হলে কি মুগম কলে যে বা জাঁপারি যে কোণ জন সচোট ব্যক্তি কোণ জন যত্নশীল ব্যক্তি হওয়া উচিত হলে কি দিস ওয়াজ ইন দ ফার্স্ট টাইম মনে আন্ড লাস্ট ইনস্যান ଅଫ୍ ମାଇ କେୟାରଲେସନେସ୍ ଇନ୍ ସ୍କୁଲ ସେଇଟା ଥିଲା ମନକ ମନକ ସେଇଟା ଥିଲା ବିଦ୍ୟାଳୟରେ ମୋର ଯତ୍ନହୀନତାର ମନକ କେୟାରଲେସନେସ୍ କଲେ ଯତ୍ନହୀନତାର ପ୍ରଥମ ଓ ଶେଷ ଉଦାହରଣ ମନେକ ଫାଷ୍ଟ ଟାଇମ୍ ଆଣ୍ଡ ଲାଷ୍ଟ ଇନଷ୍ଟାଣ୍ଟ ଅର୍ଥାତ୍ ପ୍ରଥମ ଓ ଶେଷ ଘଟଣା ବୁଝିପାରୁଛ ବୋଇଲେ ସେଇଟା ହିଁ ଥିଲା ସ୍କୁଲରେ ମୋର ପ୍ରଥମ ଏବଂ ଶେଷ ଘଟଣା ଯାହାଦ୍ୱାରା ମୁଁ କ'ଣ ହେଇଥିଲି ନା ଯତ୍ନହୀନ ହୋଇଥିଲି ହେଲା କି ଭଲସେ ମନକ আই হেড এ ফেণ্ড ৰিকলেকশন দাইনা চক্সিডেড ই গেটিং দ ফাইন লিমিটেড হ'লে কি অস্পষ্ট ৰূপে ফেণ্ড কলে ফেণ্ড কথা কয় অস্পষ্ট মানে এতিয়া ভাল চব নোহোৱে স্মৃতি ৰিকলেকশন কথা কয় স্মৃতি হ'লে কি দাইনা চক্সিডেড ই গেটিং দ ফাইন লিমিটেড অৰ্থাৎ মোৰ অস্পষ্ট ভাৱেৰে মোৰ যা মনে পঢ়ুৰা শেষৰে মোৰ জৰিমানা দেৱাৰু বাদ মি শেষৰে মোক জৰিমানা দেৱাৰ ছাৰ পাই অৰ্থাৎ মানে ক' আই ফাইনা চক্সিডেড ই গেটিং দ ফাইন ৰেমিটেড ৰেমিটেগল জৰিমান দিবা হ'লে কি বুজি পাৰ জৰিমান এইটাই দাবা বুজি পাৰ যোন জৰিমানা মতে দবাৰ ঠাই সেই জৰিমান দবাৰো বোলে মই ছাৰ পাই অৰ্থাৎ মই জৰিমানা দে নী বুজি পাৰোঁ হ'লে কি দছেমচন ফ্ৰম দ এচাইজ দেখ পিলে দ এচেমচন ফ্ৰম দ এচৰচাইজ ৱাচ অফ অ মনেক ৱাজ অফ কোৰ্চ অপটেণ্ড এজ মাই ফাদৰ ৰ'ট হিমছেলফ টু দ হেডমাষ্টৰ চেং দাট হি ৱাণ্টেড মি আট স্কুল আফ্টৰ স্কুল চৰি হি ৱাণ্টেড মি আট হোম আফ্টৰ স্কুল হ'লে কি মনে ক' অৱশ্য মনে ক'ত দ এচেমচন ফ্ৰম এক্সাইজ বায়াম ৰু মুক্তি হ'লে কি অৱশ্য অফকোৰ্ছ কৱশ্য হ'লে কি অৱশ্য মই সেই বায়াম ৰু মুক্তি হ'লে কি কতবে না মনক কর বলে। মাই ফাদর রোট হিমসেল মো বাপা যেত বলে টু দ হডমাষ্টর মো বাপা নিজে যেত বলে কোন করলে না নিজে হেডমাস্টর পাখি লেখিলে কোন না কোন কুঝিপার না কেখিলে সেই দ্যাট হি ওয়ান্টেড মি আট হোম আফ্টৰ স্কুল মানে যেতিয়া মনক অৱশ্য মই বায়ামুৰু মুক্ত হৈ যেতিয়া বা মনক বা মোৰ সেৱা দৰকাৰ কৰোঁ লেখিছিলে শিক্ষক পাখু অৰ্থাৎ মোৰ বাপা ক' কৰু মোক ক' স্কুল ছি ঘ ৰ অৰ্থাৎ পাঠ পঢ়া পৰে স্কুল ছাডি ঘৰে ৰ মতে আৱশ্যক কৰোঁ বুলি লেখিলে তেতিয়া মই ক' কলি না সেইটাৰ মুক্ত পাই হ'লে কি বৰ্তমান পাঁচ নম্বৰ ষ্টাঞ্চ আছে দেখ পেলাই ମନକ ବଟ୍ ଦୋ କିନ୍ତୁ ଯଦିଓ ଆଇ ୱାଜ ନନ୍ ଅଫ୍ ଦ ୱର୍ସ ଅଫ୍ ସରି ଫର୍ ହାଭି ନେଗ୍ଲେକ୍ଟେଡ଼୍ ଏକ୍ସରସାଇଜ୍ ଯଦିଓ ବ୍ୟାୟାମର ଅବହେଳା ବୁଝିପାରୁଛ ଅବହେଳା ହେଲା କି ନେଗ୍ଲେକ୍ଟେଡ଼ ଅବହେଳା କରିବା ହେଲା କି ନେଗ୍ଲେକ୍ଟେଡ଼୍ ଅବହେଳା କରିବା ବୁଝିପାରୁଛ ଯଦିଓ ବ୍ୟାୟାମର ଅବହେଳା ପ୍ରଦର୍ଶନ କରିବା ମୋ ପାଇଁ ସେତେ ଜରୁରୀ ନଥିଲା ହେଲା କି ତଥାପି ମୁଁ ଏବେ ବି ଆଉ ଏକ ଅବହେଳାର ଶାସ୍ତି ପାଉଛି ହେଲା କି ଆଇ ଆମ୍ ନ ଷ୍ଟିଲ୍ ପେଇଙ୍ଗ ଦ ପେନାଲ୍ଟି ଅଫ୍ ଆନାଦର ନେଗ୍ଲେକ୍ଟ ହେଲା କି ଯଦିଓ ସେହି ସମୟରେ ବାୟା ମୋର ଅବହେଳା ପ୍ରଦର୍ଶନ କରିବା ମୋର ଏତେ ଗୁରୁତ୍ୱର ନଥିଲା ହେଲା ତଥାପି ମନକ ତଥାପି ବର୍ତ୍ତ ତଥାପି ମନେକ ସରି ଆଇ ଆମ୍ ଷ୍ଟିଲ୍ ତଥାପି ପେୟିଙ୍ଗ ଦ ପେନାଲ୍ଟି ଅଫ୍ ଆନାଦର ନେଗଲେକ୍ଟ ମୁଁ ଅନେକ ଅବହେଳାର ଶାସ୍ତି ପାଉଛି ପେନାଲ୍ଟି କହିଲେ ଶାସ୍ତି ପାଇବା ହେଲା କି ବୁଝିପାରୁଛ ବୋଇଲେ ଯଦିଓ ମୁଁ ବ୍ୟାୟାମ ପ୍ରଦର୍ଶନ କରିବାର କିଛି ଅବହେଳା ମାନେ ମୋର କିଛି ଗୁରୁତ୍ୱର ନଥିଲା ହେଲା କି ମାନେ ଅବହେଳା କରିବା ବ୍ୟାୟାମରେ ଅବହେଳା କରିବାର କିଛି ଗୁରୁତ୍ୱ ନଥିଲା ତଥାପି ଏବେ ମଧ୍ୟ ଗୋଟିଏ ଅବହେଳା ଶାସ୍ତି ପାଉଛି କ'ଣ ଆଇ ଡୁ ନଟ୍ ନୋ ମୁଁ ଜାଣେ ନାହିଁ ବା ଜାଣିପାରୁନି ଦେଇଛି ମନେକ ହୁଏ ଆର୍ ଆଇ ଗଟ୍ ଦ ନୋସନ୍ ହେଲା ହୁଏନ୍ସ କଥାଟା ହୁଏନ୍ସ ସରି ହୁଏନ୍ସ ହେଲା କି ମନକ କେଉଁଠାରେ ହୁଏନ୍ସ ଆଇ ଗଟ୍ ଦ ନୋସନ୍ that good had that good handwriting was not a necessary part of education but I retained it until I went of, went to England. যে মনে ক' যে সুন্দৰ হস্তক্ষৰ শিক্ষাৰ এক আৱশ্যকীয় অংগ নুহেচি কৈছে এ গুড হাণ্ড ৰাইং ৱা নট এ নেচেচেৰী পাৰ্ট অফ এজুকেশ্যন মই ভাবু আগুৰু ক' নে বোধহয়ে বোধে কোন নে হস্তক্ষৰ হেণ্ডৰাইটিং কলে সুন্দৰ হস্তক্ষৰ সেই বোধহয়ে শিক্ষাৰ এক আৱশ্যকীয় অংগ নুহে হ'লে কি ইলণ্ড মনে কট আই ৰিট ই অণ্টিল আই ৱেণ্ট টু ইংলণ্ড ইংলণ্ড যিবা পৰ্যন্ত মোৰ এই ধাৰণা বলবৎৰ ঠাই যে পৰ্যন্ত মই ইংল যায় নেপৰ মোৰ ধাৰণা থাকে ক' নে বোধহয়ে সেই হস্তক্ষৰ লেখিব বোধে শিক্ষাৰ এক আৱশ্যকীয় অংগ নহয় ল'ৰা কি মনক বুজি পাৰ পি ৱেন লেট স্পেচিয়লি ইন চাউথ আফ্ৰিকা আই চ দুটিফুল হেণ্ড ৰটিং অফ লয়ণ্ড দ য় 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 য়ং মেন বৰ্ণ আণ্ড এজুকেটেড ইন চাউথ আফ্ৰিকা আই আছাম মাইছেলফ এণ্ড ৰিপেণ্টেড অফ মাই নেগলেক্ট মনক মনক ক' ক'ৰ মনক ৰিপেণ্ড অনুতাপ আই আছাম লজিত অনুভৱ কৰিব মনক ভালছে দেখি ক'ত যেতিব চাউথ আফ্ৰিকাৰে মই দেখিলি ব্যুটিফুলি হেণ্ডৰেড চম লয় মানে ওকিল মানৰ সুন্দৰ অক্ষৰ এণ্ড য়ং মেন বৰ্ণ আন এজুকেটেড ছাউথ আফ্ৰিকা শিক্ষিত সমাজ শিক্ষিত লোকমানকৰ মানে শিক্ষিত লোকমানকিলৰক্ষি মই নিজে নিজে লজ্জিত অনুভৱ কলি মই অৱহেলাৰ প্ৰায়শ্চিত কলি বুজি পাৰ্চেলে মু বুজিলি যে অসুন্দৰ হস্তক্ষৰ হ'লে কেতিয়া খৰাব বুলি বুজি পাৰ আফ্ৰিকাৰে মনক দক্ষিণ আফ্ৰিকাৰে জন্মগ্ৰহণ কৰি শিক্ষা প্ৰাপ্ত কৰিকিল যুৱক মানৰ সুন্দৰ হস্তক্ষৰ মই দেখিলি যেতিয়া মই নিজক লজ্জিত অনুভৱ কলি মোৰ অৱহেলাৰ নিমন্তে মই অনুতাপ আই স দ্যাট ব্যাড মনে আই স দ্যাট ব্যাড হ্যাণ্ডরাইটিং সুড বি রিগার্ডেড এজ এ সাইন অফ আান ইনপরফেক্ট এজুকেশন সেতবে মনে ইনপরফেক্টলে সঠিক নুয়ে বুঝিপারছ না বুঝিপারছ না আচ্ছা সেতবে মনে কর ଆଇ ସ ଦ୍ୟାଟ୍ ମୁଁ ଦେଖିଲି ଯେ ବ୍ୟାଡ଼୍ ହ୍ୟାଣ୍ଡରାଇଟିଂ ସୁଡ଼୍ ବି ରିଗାର୍ଡ଼େଡ଼୍ ଆଜ୍ ଏ ସାଇନ୍ ଅଫ୍ ଇନପର୍ଫେକ୍ଟ ଏଜୁକେସନ୍ ସେତେବେଳେ ମୁଁ ହୃଦୟଗମ କଲି ଯେ ମନେକ ପିଲେ ସେତେବେଳେ ମୁଁ ହୃଦୟଗମ କଲି ଯେ ଅସମ୍ପୂର୍ଣ୍ଣ ଶିକ୍ଷାର ଏକ ଲକ୍ଷଣ ବୋଲି ହେଲା କି ଯେକୌଣସି ସାଇନ୍ ଅଫ୍ ଲକ୍ଷଣ ଆଣ୍ଡ ଇନପର୍ଫେକ୍ଟ ମାନେ ଅସମ୍ପୂର୍ଣ୍ଣ ଶିକ୍ଷାର ଲକ୍ଷଣ ବୋଲି ଏ ଯେଉଁ ଏ ଯେଉଁ ଖରାପ ଅକ୍ଷର ଲେଖିବା ହେଲା ଖରାପ ହସ୍ତାକ ଲେଖିବା ଏକ ଅସମ୍ପୂର୍ଣ୍ଣ ଶିକ୍ଷାର ଲକ୍ଷଣ ବୋଲି ସେଠାରେ ମୁଁ ଅନୁଭବ କଲି ବା ହୃଦୟଗମ କଲି আই ট্ৰাইড লাটৰ টু ইম্প্ৰুভ মাইন মন ৰখ বট ই লেট মনে ৰখ হ'লে কি ভালে মন ৰখ মই মই হস্তক্ষেৰ কোনো সুধাৰি আনিব চেষ্টা কৰি হেল কিন্তু এয়া বহুত বিলম্ব হৈ যায় যা দ্বাৰা মই কোন সুধাৰ আনি পাৰিলে তু দেখ আই কুড নেভৰ ৰীপেৰ দ নেগলেক্ট মাই য়োথ মন ৰখ ভালে বুজ আগে হ'লে কি মই মোৰ সুধাৰ আনি পাৰিলি নাই বুজি পাৰোঁ আই কুড নেভৰ ৰিপেয়াৰ মানে তাক মৰমতি মানে মোৰ অক্ষৰক আনি পাৰিলে নাই লেট এভ্ৰি য়ং মান এণ্ড ৱমেন বি ৱাণ্ট বাই মাই এগজাম্পল এণ্ড অণ্ডৰষ্টাণ্ড দুড হেণ্ডৰাইট ইজ এ নেচেচেৰী পাৰ্ট অফ এজুকেশ্যন ପରେ ମୋ ଉଦାହରଣରୁ ପ୍ରତ୍ୟେକ ପୁରୁଷ ଏବଂ ନାରୀମାନେ ସତର୍କ ହୋଇଯାଆନ୍ତୁ ଯେ ବା ହୃଦୟଙ୍ଗ ମୁଁ କରନ୍ତୁ ଯେ ସୁନ୍ଦର ହସ୍ତାକ୍ଷର ହେଉଛି ଗୋଟେ କ'ଣ ମୁଖ୍ୟ ଅଙ୍ଗ ଅର୍ଥାତ୍ ମନେକ ଆବଶ୍ୟକୀୟ ଅଂଶ ଅଟେ ହେଲା କି ଏକ ଶିକ୍ଷାର ମନେକ ଶିକ୍ଷାର ସୁନ୍ଦର ଅକ୍ଷର ହିଁ ଏକ ଅଂଶ ଅଟେ ଆଇ ଆମ୍ ନାଓ ଦ ଓପିନିୟନ୍ ଦ୍ୟାଟ୍ ଭଲ ସେ ମନେ ରଖ ଚିଲ୍ଡ୍ରେନ୍ ସୁଡ଼୍ ଫାଷ୍ଟ ବି ଟର୍ ଦ ଆର୍ଟ ଅଫ୍ ଡ୍ରଇଂ ବିଫୋର୍ ଲର୍ଣ୍ଣିଙ୍ଗ୍ ଟୁ ରାଇଟ୍ ମନେ ରଖ ଭଲ ସେ ମନ କହ ଏହା ବର୍ତ୍ତମାନ ମୋର ନିଜସ୍ୱ ମତ ହେଉଛି ଯେ ମାଇଁ ଓପିନିୟନ୍ ଦ୍ୟାଟ୍ ମୋର ମତ ହେଉଛି ଯେ ମୋର ମତାମତ ହେଉଛି ଯେ କ'ଣ ନା ଚିଲଡ୍ରେନ୍ ସୁଡ଼୍ ଫାଷ୍ଟ ବି ଟଟ୍ ଆର୍ଟ ଅଫ୍ ଡ୍ରଇଂ ପିଲାମାନେ ପ୍ରଥମେ ଚିତ୍ରକଳା ଶିଖିବା ଉଚିତ ହେଲା କି ଚିତ୍ରକଳା ଶିଖିବା ଉଚିତ ବିଫୋର୍ ଲର୍ଣ୍ଣିଂ ଟୁ ରାଇଟ୍ ଅର୍ଥାତ୍ ଲେଖିବା ପୂର୍ବରୁ ଲେଖା ଶିଖିବା ପୂର୍ବରୁ ପିଲାମାନଙ୍କୁ ଚିତ୍ରକଳା ଶିଖିବା ଆବଶ୍ୟକ ବୋଲି ମୋର ଏଇଟା ମତ ହେଲା କି লেট দ চিলড্ৰেন লৰ্ণ ইজ লেট বাই অবজৰভেচন আজি আজ হি ডজ ডিফৰেণ্ট অবজেক্টছ স ফ্লাৱাৰ্ছ বাৰ্ডছ এচেট্ৰা এণ্ড লেট ই লৰ্ণ হেণ্ডৰাইটিং অন্লি আফ্টৰ হি লৰ্ণ টু ড্ৰ অবজেক্টছ হ'লে সেই মনে ৰখ হ'লে কি পিলা ফুল পক্ষী ভৰি বিভিন্ন পদাৰ্থকু অংকন কৰী তাক নিৰীক্ষণ মাধ্যমৰ অক্ষৰ শিক্ষা কলা অক্ষৰ শিক্ষা কলা শিক্ষা যাওঁ পদাৰ্থ মানক হ'লে সেই কওঁ এণ্ড লেট ইৰ্ণ হেণ্ড ৰং অন্লি আফ্টৰ হি লৰ্ণ টু ড্ৰ অবজেক্ট যেতিয়া সেই নিজে পদাৰ্থগুড়ি চিত্ৰ কৰিব শিখি যাব তাৰপৰা হ'লে সেই জিনিছা বুজি যাব তাৰপৰা অক্ষৰ শিক্ষা কৰিব অক্ষৰ শিক্ষা কৰা যাওঁ বুলি হ'লে কি মাহ গান্ধী নিজস্ব মত থাকে হি উ দেন ৰাইট এ বিুটিফুলি ফাল কি তাৰপৰা তাৰপৰা চে এক নিশ্চিন্ত ভাৱেৰে সুন্দৰ হাতলেখা লেখি পাৰিব বুজি পাৰ্চ মানে মহাত্মা গান্ধী এতিয়া কণ কৰিলে না প্ৰথমে পিলা মানুহ আগে চিত্ৰ কলা প্ৰদৰ্শন কৰিব শিক্ষা দিয়া যাওঁ নিজে যেতিয়া চিত্ৰ কলা কৰি পাৰিব যে পদাৰ্থ কি বস্তু কি যায় ফুল কি চিত্ৰ আঁকি পাৰিব তাৰপৰা তাৰ অক্ষৰ শিক্ষা দিয়া গ'লে নিজস্ব ভাৱেৰে সুন্দৰ হাতলেখা লেখি পাৰিব বুলি মাহাত্মা গান্ধী কৈছিলে বৰ্তমান আছিলে আমাৰ পাৰাগ্ৰাফ ছিক্স কোন কয় দেখ

সেতু ভাবু জামিতি র মনে রক্ষা মুখস্থ করা ভি জিনিস কিছু না ইন জোমেট্রি দথিং টু মেমোরাইজ সেতু ভাবুলে জোমেট্রি বা জ্বামিতি রন রক্ষা ভালো জিনিস কিছু না ইন কিন্তু সংস্কৃত আই থ ভাবুলে কোণে যে সাংস্ক্রিটে কভ্রিথিং হার্ড টু ଲର୍ଣ୍ଣ ବାଇ ହାର୍ଟ ସଂସ୍କୃତରେ ମନକୁ ସଂସ୍କୃତରେ ସବୁ ମୁଖସ୍ଥ କରିବାକୁ ପଡ଼ୁଥିଲା ବୋଲି ମୁଁ ଭାବୁଥିଲି ହେଲା କି ସଂସ୍କୃତ ସବୁକିଛି ମୁଖସ୍ଥ କରିବାକୁ ପଡ଼ିବ ବୋଲି ମୁଁ ସେ ସମୟରେ ଭାବୁଥିଲି ହେଲା କି ଦିସ୍ ସବଜେକ୍ଟ ୱାଜ୍ ଅଲସୋ କମେଜ ଫ୍ରମ୍ ଦ ଫୋର୍ଥ ମନକ ଫୋର୍ଥ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ହେଲା କି ସେ ସବଜେକ୍ଟ ମୋତେ କ'ଣ କରାଗଲା ମନେକ ସେଇ ସବଜେକ୍ଟ ସେଇ ବିଷୟ ଚତୁର୍ଥ ଶ୍ରେଣୀରୁ ଆରମ୍ଭ ହୋଇଯାଇଥିଲା କମେଷ୍ଟ କଲେ ଆରମ୍ଭ ହେବା ଏଠି ଚତୁର୍ଥ ଶ୍ରେଣୀରୁ ଏଇଟା ଆରମ୍ଭ ହୋଇଯାଇଥିଲା ବୁଝିପାରୁଛ ବୋଲେ ଦେଇଛି ଆସୁନୱାଜ ଆଇ ଏଣ୍ଟର୍ଡ଼ ସିକ୍ସ ଆଇ ବିକେମ୍ ଡିଟେଣ୍ଡ ମନେକ ହେଲା କି ମନେକ ଯେତେବେଳେ ମୁଁ ଷଷ୍ଠ ଶ୍ରେଣୀରେ ପ୍ରବେଶ କଲି ବା ତା ଷଷ୍ଠ ଶ୍ରେଣୀରେ ପ୍ରବେଶ କରିବା ମାତ୍ରେ ଆଇ ମନେକ ଆଇ କହିଲେ ମୁଁ ବିକେମ୍ ଡିଟେଣ୍ଡ ଡିସ୍ ଆଟେଣ୍ଡ କହିଲେ ମୁଁ ହତ ଉତ୍ସାହିତ ହେଲି ମାନେ ମୁଁ ଭାଙ୍ଗି ପଡ଼ିଲି ହେଲା କି বুজি পাৰ্চি দ টিচৰ ৱাজ এ মনক হাৰ্ড মেকৰ এণ্ড এন জিঅস আই থট টু দ বয়জ মনক হ'লে কি মন কোন কোৱা হ'ব এটি দ টিচৰ ৱাজ এ হাৰ্ড টেক্স মেকৰ এন জিঅছ আজ আই থট টু ফ'ৰ্ছ দ বয়জ মই যা মনে কৰু মনক মই যা সেই সময় মনে কৰুি হেল কি মই যা আই থট মনে কৰোঁ বা ভাবু

হেল্ল সংস্কৃত পাঠ নেবাপাই ঘোষা নেপা বালক মানুহ বাধ্য কৰি পাৰ্চ পিলে দে আৰ এ চৰ্ট অফ দেখ পেলাই দে আৰ এ চৰ্ট অফ ৰিভালি গন বিট আণ্ড পৰচিয় টিচৰ্ছ ମନେକ ସେତେବେଳେ ସଂସ୍କୃତ ଏବଂ ପାର୍ସି ବା ପର୍ସିଆନ୍ କହିଲେ ପାର୍ସି ଶିକ୍ଷକ ମଧ୍ୟରେ ଏକ ପ୍ରକାର ପ୍ରତିଦ୍ୱନ୍ଦ୍ୱିତା ଚାଲିଥିଲା ମନେକ ଦେଖ ଯିଏ କହୁଛି ସଟ କହିଲେ ରିଭାଲ୍ରି କଥା ହେଲେ ପ୍ରତିଦ୍ୱନ୍ଦ୍ୱିତା ବା ଶତ୍ରୁତା ହେଲା କି ସେହି ସମୟରେ ସେଠାରେ କ'ଣ ଚାଲିଥିଲା ନା ସଂସ୍କୃତ ଶିକ୍ଷକ ଏବଂ ପାର୍ସି ଶିକ୍ଷକ ମଧ୍ୟରେ ପ୍ରତିଦ୍ୱନ୍ଦ୍ୱିତା ଚାଲିଥିଲା ବୁଝିପାରୁଛ ପିଲା ପର୍ସିଆନ୍ ଟିଚର୍ସ ୱାଜ୍ ଲେନିଏଣ୍ଟ পরশিয়ান শিক্ষক অর্থাৎ পার্সি শিক্ষক লিলেন কথা কলে মনে কর সে উদার লে জন দয়া পূর্ণ ব্যক্তি লে দয়জ ইউজ টক এমং দেল দ্যাট পিলা মানে মনে মানে নিজ নিজ ভিতরে কথা যে পর্শিয়ান ওয়াজ পরশিয়ান ওয়াজ ভেরি ইজি পার্সি বিশ্ব বহু সহজ অ্যান্ড দ ওয়াজ ভেরি গুড অ্যান্ড কনসিডার টু স্টুডেন্টস বহুত সহজ এবং পৰচান শিক্ষক বা পাৰ্চি শিক্ষক ছাত্ৰ মানে অত্যন্ত উত্তম মনক অত্যন্ত উত্তম বা ভাল বিচাৰশীল অটে বুজি পাৰ্চ নাই বিচাৰশীল বুলি পিলা মানে নিজ নিজ মতে কথা হ'লে বুজি পাৰচ পেল লাগে দ ইজনেছ টেম্পটেড মি মন কৰ ইজনে টেম্পটেড মি আণ্ড ৱান ডে আই চেট ইন পৰচে ক্লাছ বুজি পাৰ্চ পি লাগে মন কৰ সেই যি পৰচেন বিষয়ৰ সৰলতা य जिस कहिले सरलता होला मते आकर्षित कला बुझि पर्छ मते आकर्षित मकर्षित गरे टेम्पटेड कथा कहिले आकर्षित गरेको एन्ड वान दिन मै आई ऑन पर्सन क्लास इन द पर्सन क्लास मु पर्सन क्लास रे बा पर्सी भाषार श्रेणीले बसि पढि होला कि द मनको द संस्कृत टीचर वाज ग्रीव्ड ग्रिभ होला दाएक संस्कृत शिक्षक को दुख दुःख हेर्नु दुःखित दुख अनुभव यहाँ दायक संस्कृत शिक्षक মন দুখ কলে হেলকে বুজি পাৰিব হি কল্ড মি টু হি সাইড এণ্ড চাইড সেই নিকটকু মতে ডাকিলে হি সাইড কলে ত নিকটকু মতে ডাকিলে ক'লে মনক হাও ক্যান ইউ ফৰগেট দট ইন অফ বৈষ্ণৱ ফাদৰ ତୁ କିପରି ଭୁଲି ଯାଉଛୁ ଯେ ବା ତୁମେ ତୁ କେମିତି ଭୁଲି ଯାଉଛି ଯେ ତୁ ଜଣେ ବୈଷ୍ଣବ ପିତାର ପୁଅ ବୋଲି ବା ପୁତ୍ର ବୋଲି ତୁ ଜଣେ ବୈଷ୍ଣବ ବାପାଙ୍କର ପୁତ୍ର ହୋଇ ତୁ କିପରି ସଂସ୍କୃତକୁ ଭୁଲି ଯାଉଛୁ ହେଲା କି ତାପରେ କ'ଣ କହିବା ଦେଖ ୱାଣ୍ଟ ୟୁ ଲର୍ଣ୍ଣ ଦ ଲାଙ୍ଗୁଏଜ୍ ଅଫ୍ ୟର୍ ଓନ୍ ରିଲିଜନ୍ ହେଲା କି ବୁଝିପାର ତୁ କ'ଣ ତ ଧର୍ମର ଭାଷା ରିଲିଜନ କହିଲେ ଧର୍ମ ଲାଙ୍ଗୁଏଜ କଥା କହିଲେ ଭାଷା ଧର୍ମର ଭାଷା ଶିଖିବୁ ନାହିଁ বুঝিপারছ লন কে শিখবা তুই কোথাও তো ধর্মর ভাষা শিখব না কে ইফ ইউ হ্যাভ এনি যদি তর কিছু অসুবিধা আছে মনে করি তোমার কিছু অসুবিধা আছে নট কম টু মি মো পাখু আসু নাও হলে কে টু টিচ ইউ স্টুডেন্টস সি টু দ বেস্ট মাই আবিলিটি মু তুম ভালো ଛାତ୍ରମାନଙ୍କୁ ମୋର ଦକ୍ଷତା ଅନୁସାରେ ସମ୍ପୂର୍ଣ୍ଣ ସଂସ୍କୃତ ଶିକ୍ଷା ପ୍ରଦାନ କରିବି ବୁଝିପାରୁଛ ବୋଇଲେ ମୋ ଦକ୍ଷତା ଅନୁସାରେ ମୁଁ ତୁମକୁ ହେଲା ସମ୍ପୂର୍ଣ୍ଣ ସଂସ୍କୃତ ଶିକ୍ଷା ପ୍ରଦାନ କରିବି ହେଲା କି ଆଜ୍ ୟୁ ପ୍ରୋସିଡ଼ ଫର୍ ଦ ଆଜ୍ ୟୁ ପ୍ରୋସିଡ଼୍ ଫର୍ ଦ ୟ ୟୁ ୱିଲ୍ ଫାଇଣ୍ଡ ଇନ୍ ଇଟ୍ ଥିଙ୍ଗ୍ସ୍ ଅଫ୍ ଆବଜର୍ଭିଂ ମନକ ଇଣ୍ଟରେଷ୍ଟ ହେଲା କି ଆଗକୁ ଗଲେ ଆଗକୁ ପ୍ରୋସିଡ଼ ଫର୍ ଦଲେ ଆଗକୁ ଗଲେ ଆଗକୁ ଗଲେ ସଂସ୍କୃତ ଖୁବ୍ ଆନନ୍ଦଦାୟକ ମନେହେବ

অসন্মানিত কৰি পাৰিলি নাইড হ'লে অসন্মানিত কৰিব হ'লে কি মই শিক্ষক আফেকচন কোনো বা স্নেহ কোনো অসন্মানিত কৰি পাৰিলি নাই বুজি পাৰ্চে টুডে আই কানট বট থিথ গ্ৰাটিচুড ক্ৰিশ শংকৰ পাণ্ডে টুডে আই কানট মনক হ'ল টুডে আই কান নট বট ৱিথ মে ৱিথ গ্ৰাটিচুড অপ কৃষ্ণশংকৰ পাণ্ডে মনক আজি কিন্তু মোৰ সংস্কৃত শিক্ষক হ'লে কৃষ্ণশংকৰ পাণ্ডে প্ৰতজ্ঞা কৃতজ্ঞতা প্ৰকাশ নকৰি ৰপ বুজি পাৰ বোলে আই ক্যান নটুডে আজি কিন্তু ৰৈ পাৰো নে ক' থ টু গ্ৰাটিচুড মানে কৃতজ্ঞতাৰ ধন্যবাদ কৃষ্ণশংকৰ কৃষ্ণশংকৰ পাণ্ডে ছাৰ ন জানেই বা শিক ন জি মই ৰো নাই ফৰ ইফ আই হাড নট ৰাকুৱাৰ্ড দ লিটিলিট দেন সিট দৰ্ণ্ট দেন

আই ডিপ্লি রিগ্রেট দ্যাট আই ওয়াজ নট এবল টু আকর ই এ মোর্থ্রো দলেজ অফ ল্যাঙ্গুয়েজ লাগি প্রকৃতরে ইনফ্যাট কলে প্রকৃত লাগে মতো গভীর দুঃখর সহ কেবা পড়ুছে যে এবল টু আকয়ার মানক দুখ কে সংস্কৃত ভাষায় অধিক জ্ঞান লাভ করে পার্লি না হলে কি আই ওয়াজ নট এবল টু মু অধিক সক্ষম নুয়ে মোর থ্রো দ নলেজ অফ দি লাঙ্গুয়েজ সে সংস্কৃত অধিক জ্ঞান লাভ করে পার্লি না এটা কু কু পড় বুঝিপার্থলে হলে কি যেত পড়ুছি আমি ভালসে বুঝ বুঝিপারছ না এটা তোমার ইংলিশ্র আট দ্য হাই স্কুল পিলে পরবর্তী ক্লাসে আমি আর কোয়েশ্চিন আলোচনা করা